이제 친구 팔순잔치가 있어갖고 며느리가 그런 거야. 아버님 팔순잔치에 가시려면 목욕도 좀 깨끗이 하고 그렇게 오세요. 제가 우선 다 잘해놓을 테니까 다녀오세요. 그리고 10,000원을 드린 거야. 목욕 갔다 오라고. 그러니까 목욕탕 닦으니까 9,000원이네. 그리고는 이제 500원짜리 2개를 주는 거야. 잔돈. 1,000원짜리가 없었나 보지. 목욕탕에서 500원짜리 2개를 딱 주는 거야. 그러니까 이제 목욕을 다 하고 가만히 생각을 하니까 자기가 잘 갔던 가부댁이 이쁘게 생겼어. 그 가부댁에 가부를 이렇게 멋이 보면서 이렇게 해가지고 이제 둘이 앉아있다가 그냥 눈이 그냥 마주쳐서 짝짝짝짝짝짝 했어 이제. 그러고 난 할아버지한테 얼마 했어? 500원짜리 2개. 그놈을 갖다가 가부댁 갔대. 그럼 선심수대께 준 거야. 그러니까 가부댁에 아니 이 영감님 이럴 수가 있냐고. 아니 준다고 다른 사람 10만원도 주고 막 그러는데 어떻게 500원짜리 2개를 주냐고. 그러니까 아니 나 이렇게 큰 놈도 다 씻구는데 9,000원인데 이 쬐까란 것만 담그는 것이 그냥 1,000원이면 겁나게 큰 거지 그거야. 그러니까 이 가부댁이 뭐라 여자들한테 남자는 못 이긴다니까. 아이고 영감님 그건 대중